恭请。佛说清净心经。恭请。佛说清净心经。恭请。佛说清净心经。水相赞。先天真水。净洗灵台。杨枝一滴洒尘埃。涤秽消灾。香焚宝鼎。气达先天。微光选鹤皆祥烟。降见此心前。释迦如来。牟尼世尊宝告。至心归命礼。东华教主。西域圣师。弃皇宫之富贵。爱雪岭之清高。炼成摩尼珠。光照大千世界。尊居兜率地。得披亿万生灵。大法东披。无不精修波罗蜜。梵呗西来。贤之皈依无上道。登传万世。佛日常辉。法纪千秋。黄土巩固。三界大师。四生慈父。大悲大愿。大圣大慈。释迦牟尼古佛。慈悲广化天尊。佛说清净心经。本卷。佛世尊。一时在舍卫国。指数给孤独园。与别除众聚。佛告诸别除言。汝等谛听。若诸生闻。修习正行。欲得清净心者。当断五法。修习七法。而令圆满。何等无法？一、贪欲；二、嗔恚；三、昏沉睡眠；四、掉悔；五、疑。此五盖障，应当除断。何等七法？一、择法觉知；二、念觉知；三、精进觉知；四、悉觉知；五、清安觉知；六、定觉知；七、舍觉知。如是七法，应当修习。诸别除，所言清净心者，当知即是。心解脱增语，慧解脱增语。由贪染污，心不清净；由无明染污，慧不清净。若诸别除，断除贪染，即得心解脱；断除无明，即得慧解脱。又诸别除，离贪染污，得心解脱者，是名身作证；断除无明，得慧解脱者，是名无学。永离贪爱，了知真实，正直现前，取证自果，尽苦边际。诸别除，如是所说，汝等应学。佛说清净心经中。